ผลงานของกรรมทั้งหลายที่พวกเฮาเคยเฮ็ดมาก่อน กระทำมาแล้ว มันสิมาแสดงผลงาน ผลกรรมในชาตินี้ ชาติก่อนทำกรรมใดไว้ ชาตินี้รับผลกรรมนั้น เกิดมาทุกข์ยากลำบาก ก็เป็นผลของกรรมอันบ่ค่อยให้ทาน ในการทานทั้งหลายก็ทานโดยการหวังผลในทาน ไม่คิดผูกพันในผลของทาน มุ่งการสั่งสม แลกความร่ำความรวย เกิดมาจนเหมือนเดิม นั่นแหละ จั่งว่าผลของการให้ทาน ถ้าคนที่ทานบ่หวังผลอิหยังตอบแทน ทาน การช่วยเหลืออิหยังต่างๆ ก็เฮ็ดให้ชีวิตครอบครัว เป็นคนที่ร่ำรวย เป็นคนที่มีเครื่องใช้เครื่องสอยสมบูรณ์บริบูรณ์ นี่คือผลของกรรมอันเกิดจากการให้ทาน คนทุกข์คนยากก็บ่ค่อยทาน คนร่ำคนรวยก็ให้ทานมาก่อน ผลของศีลก็คือเป็นคนที่พิการก็มี เกิดมาแล้วพิการก็มี อายุสั้นก็มี เจ็บไข้ได้ป่วยออดๆ แอดๆ ตลอดทั้งหนัก หรือพิการมาแต่กำเนิดก็มี มันคือผลของศีลในอดีตกรรมเก่าส่งผลมาปัจจุบันนี้ ผลของเนกขัมมะ ก็เป็นคนที่ แต่คนที่บ่มีภาวนาเลยนี่ บ่มีปัญญาดอก และจั่งว่าทาน ศีล ภาวนา สามอย่าง มันสิอยู่ในจิตใต้สำนึกของมนุษย์ทุกคน แต่ว่าขึ้นอยู่กับว่าเฮาสิสะสมมาก หรือไม่ค่อยสะสม คนที่มีปัญญาคือคนที่ภาวนามาก่อนทั้งนั้นแหละ มันสิรู้ผิดรู้ถูก ความกว้างความแคบในการกระทำ ในคำแนะนำ ในความคิดเห็นต่างๆ ที่แสดงออกกับหมู่คณะ กับทั้งหลาย กับคนทั้งหลาย กับสัตว์ทั้งหลาย นั่นแหละจึงว่าเป็นหยังเพิ่นคือเบื้องต้น ทานเด้อ ศีลเด้อ ภาวนาเด้อ เพิ่นบอกว่า ผลของกรรมทั้งหลาย มันสิมาโชว์ผลงานชาตินี้ มันสิมาแสดงให้เฮาฮู้ชาตินี้ ชาติก่อนทำกรรมใดไว้ ไม่ว่าบุญหรือบาป กุศลและอกุศล ชาตินี้รับผลกรรมนั้น ตราบใดที่เฮายังบ่สิ้นการวางซึ่งตัณหา ความปรารถนา ความอยากได้ และความอยากเป็น เฮาก็เที่ยวเวียนว่ายตายเกิด ไปรับสิ่งที่ตัวเองปรารถนาและกระทำไว้